인사를 드리는 것 같습니다. 비대면으로 저희가 비대면 공연으로 SM타운 라이브 지금 준비를 했는데요. 글쎄요, 지금 여러분들의 계신 곳, 그곳의 풍경은 어떨지 저도 너무나 궁금합니다. 여러분들 각자의 공간에서 지금 너무나 즐겁게 즐기고 계실 텐데요. 글쎄요, 이 현장의 에너지와 열기를 그대로 전달을 해드릴 수 있을지 없을지 모르겠지만 그래도 이렇게 만날 수 있음이 너무나 감사하고 행복합니다. 저희가 안전하게 지금은 서로의 거리를 조금 띄어서 이렇게 만나고 있지만요. 새해에는 우리가 좀 더 가까운 거리에서 함께 할 수 있는 그런 새해가 됐으면 좋겠습니다. 저는 요즘 곡 작업에 굉장히 심취해 있거든요. 집에 있는 시간이 많다 보니까 집에 있는 작업실에서 열심히 신곡들 작업을 하고 있습니다. 자, 그리고 오늘 역시 또 처음으로 들려드릴 신곡을 들려드리게 됐어요. 너무 설레는데요. 노래 제목은 감기약이고요. R&B 베이스의 곡인데 글쎄요, 그간 제가 불렀던 색깔의 음악과는 조금 다른, 그리고 보컬 스타일도 굉장히 새로운 보컬 스타일로 작업을 해본 그런 곡입니다. 네, 여러분 아프시면 안 됩니다. 항상 건강하시고요. 2021년 새해에는 더 가까운 거리에서 항상 함께 하도록 하겠습니다. 온통 꽃에 새긴 곳에 쌓여가는 먼지 날 괴롭히고 hey. 아무런 말도 못하게 hey. 삼키면 삼킬수록 시들어가고 제대로 난 숨 쉴 수 없는 밤에 기침이 날 때마다 널 떠올려 너의 흔적 그 먼지 투성 이 안에서 난 깊이 빠져 나올 수 없어 잠깐이나마 잊게 할 그 무언가 사소한 감기약으로 멈출 수 있다면 처음에는 별게 아닌 것 같았네 평소처럼 널 또 어울리며 상상해 처음엔 보이지 않았지만 내 맘에 쌓이는 먼지 그제야 보인 너의 흔적은 날 병들게 해 나아질 수 있을까 아물지 않은 채 덮어져가기만 해요 숨 쉴 수 없는 밤에 기침이 날 때마다 널 떠올려 너의 흔적 그 먼지 투성 이 안에서 난 깊이 빠져 나올 수 없어 잠깐이나마 잊게 할 그 무언가 사소한 감기약으로 멈출 수 있다면 I need an antidote I need an antidote I need a cough syrup 손에 쥔 온 화면 속에 아직도 가득한 이 흔적들을 쫓게 나올 수 없는 나 잠깐이나마 잊게 할 그 무언가 사소한 감기약으로 멈출 수 있다면 Still wanna do it again 잠깐이나마 멈출 수
있다면 나